안녕하세요. 저는 여기 진동면, 마산에 있는 진동면 고현리에 와 있고요. 되게 바다가 보이는데 너무 예뻐서 잠시 찍고 보여드리려고 합니다. 이렇게 되게 주변도 조용하고 사람도 별로 없어서 되게 이렇게 바다 보고 있으면 힐링이 되는 곳이네요. 이런 곳은 사람들이 잘 모르니까 사람 없고 좋은 장소 고민하신다면 이런 데도 괜찮을 것 같네요. 저기 등대인가? 그러면 오늘의 장소는 여기까지.